여러분 안녕하세요. 시간 좋은 영어 학습 아삭 영어입니다. 오늘은 33번을 빠르게 정리할게요. 가장 강력한 감정적 경험들은 입니다. 경험들. 가져다주는 즐거움, 영감, 그리고 일종의 사랑. 만들어주는 고통을 견딜 수 있게. 그러면요. 다시 가장 강력한 감정적 경험들은 경험들입니다. 즐거움 또는 기쁨, 영감, 그리고 고통을 견딜 수 있게 만들어주는 일종의 사랑을 가져다주는 경험들이에요. 이러한 감정적 경험들은 결과입니다. 선택과 행동들의 결과인데 무엇의 결과로 끝이 나는 우리가 행복하게 느낄 수 있는 우리가 행복하게 느끼는 결과로 끝이 나는 선택과 행동들의 결과물이래요. 우리가 정신적 필터를 통해서 행복을 바라보게 될 때 우리는 깨닫게 됩니다. 이 행복이 의미하지는 않는다. 부재를 없는 것을 고통의 부재나 마음이 아픈 것의 부재를 의미하지 않는다라는 사실을 알게 되는 거예요. 그렇죠? 행복하다고 해가지고 고통이 없어지지는 않잖아요. 마음이 아픈 것이 없어지지는 않는다라는 거예요. 아프거나 부상을 입은 자녀와 함께 앉아 있을 때 또는 앉아 있게 된다면 모든 부모들은 알게 될 겁니다. 심오한 기쁨을 이제 거품처럼 막 뽀글뽀글 올라오는 거니까 이거는 벅차오르는 아들이나 딸이 치유되기 시작할 때 이렇게 벅차오르는 아주 심오한 즐거움을 모든 부모가 알게 되는 거예요. 이것은 아주 단순한 예시입니다. 어떻게 우리가 홍수를 이루는지, 기쁨으로 홍수를 이룰 수 있는지, 즉 기쁨으로 이렇게 충만하게 될 수 있는지에 대한 간단한 예시입니다. 어떤 기쁨이냐? 더 강렬해지는 기쁨. 뭐뭐함에 따라 우리가 대조함에 따라 그 기쁨을, 이 행복을 이전의 고통과 이 행복을 우리가 대조함에 따라서 더 강력하게 된 이 행복으로 어떻게 우리가 이렇게 홍수를 이룰 수 있는지 이렇게 넘쳐 흐를 수 있는지에 대한 간단한 예시입니다. 경험들이죠. 이와 같은 경험들은 들어갑니다. 화학적 기록 보관소에 변연계의 화학적 기록 보관소에 들어갑니다. 이 단어 외우세요. 매번 여러분이 경험할 때마다 진정한 행복을 경험할 때마다 그 저장된 감정은 활성화됩니다. 하면서 여러분이 홍수를 이루면서 무엇으로 훨씬 더 깊은 즐거움, 기쁨으로 홍수를 이루게 되면서 여러분이 기억했던 것보다 훨씬 더 깊은 즐거움으로 여러분이 홍수를 이루면서 여러분의 그 저장된 감정이 활성화가 된다는 거예요. 진정한 행복을 여러분이 경험할 때마다. 어떤 면에서 어떤 의미에서 여러분의 정신적인 유전자는 입니다. 여러분의 생물학적인 보물 지도입니다. 즐거움으로 가는 또는 기쁨으로 가는 여러분의 생물학적인 보물 지도인 것입니다. 이 단어 spiritual genes와 biological treasure map을 단어를 좀 외워두세요. 네, 지금까지 공부한다고 고생 많으셨고요. 여러 번 복습하시고 좋은 성적 받으십시오.